สบายดี สบายดี FC ทุกคนเด้อ มื้อนี้ตอนเช้านี่ก็บ่ได้เฮ็ดคลิป ท่านผู้ชม มีเหตุการณ์ด่วน ต้องได้พาแม่เฒ่า หรือภาษาไทยเขาเอิ้นว่าแม่ยายนะเนาะ แม่ยายมาโรงพยาบาล มาโรงหมอ ก็ออกมาแจ้งเตือน FC แฟนคลับของน้องธิดาลาว บ่ท่าของคอยเด้อ ประมาณตอนช่วงแลงๆ พุ้นแหละ จึงสิได้เฮ็ดคลิปเฮ็ดข่าวเนาะ ผู้เฒ่าอายุ 75 แล้วเนาะ ลงมาแต่หลวงพระบาง บ่ได้มาเยี่ยมยามถามข่าวซุมเฮานะ ก็มาอยู่ได้เกือบเดือนแล้วแหละ ก็บ่เป็นหยัง กินดีอยู่ดีมาสองสามมื้อนี่ ป่วยกะทันหัน ทุกคน บ่กินข้าวกินน้ำ ปวดฮากอย่างเดียว ก็เลยพากันมาโรงพยาบาลนี่ จักหน่อยสิพาท่านผู้ชมเบิ่งสภาพ อันนี้มันบ่แม่นเป็นโรงพยาบาลใหญ่เด้ อันนี้บ่ได้เป็นโรงพยาบาลเมืองนะ เป็นเขาเอิ้นว่าสุขศาลา สุขศาลานี่มันสิน้อยกว่าน่ะ โรงพยาบาลประจำอำเภอ น้อยกว่าตื่ม มันเป็นลักษณะคือโรงหมอน้อยประจำกลุ่มประจำเขตนะทุกคนเนาะ อยู่ทางลาวเฮานี่มีแบบนี้เด้ แต่ละเขตอะนะ จะมีโรงหมอเป็นจุดเป็นจุดไปนะ เป็นโรงหมอประจำเขต น่าจะเป็นประจำตำบลนะ สุขศาลาประจำตำบล บ่แม่นอำเภอเนาะ อำเภอมันก็สิมีของอำเภอ ของจังหวัดก็สิมีจังหวัดอีกตื่ม แต่ว่าตัวนี้น่าจะเป็นของตำบล เขตตำบลหนึ่งมันจะมีโรงหมอ มีห้องก็ประมาณ 10 กว่าห้องนี่แหละทุกคน เดี๋ยวสิพาทุกคนเบิ่งภาพบรรยากาศ ต้องได้ใส่น้ำพุ้นนะ ใส่น้ำ แต่บางออกซินี่บ่ได้ใส่ดอก บ่ได้หนักขนาดนั้นทุกคน ลาวบ่กินข้าวกินน้ำ ลาวบ่อยากข้าวอยากน้ำ บ่กิน นอนบ่หลับซั่นดอก นอนบ่หลับ บ่อยากข้าวอยากน้ำ แล้วก็วินหัวปวดฮาก เพราะบ่ได้กินข้าวสามมื้อเด้ทุกคนเนาะ ก็ย้านเป็นความดัน ย้านเป็น ถ้าน้ำตาลขึ้นหลายก็มากวดมื้อเช้านี่ก็บ่ขึ้นเด้ บ่ขึ้นทุกคน ถ้าน้ำตรงน้ำตาลก็บ่ขึ้น ก็ปกติทุกอย่าง ลองมาใส่น้ำตัวนี้ลองเบิ่ง ปกติลาวก็ใส่น้ำอยู่แล้วตอนลาวอยู่หลวงพระบางเนาะ อาทิตย์สองอาทิตย์ก็ไปใส่น้ำ มาพี้ก็เป็นเดือนบ่ได้ใส่น้ำเด้ ก็เลยเกิดอาการ มาบัดนี้ก็เลยพากันมา ห่างจากเฮือนเฮาก็ 4 กิโลนี่แหละทุกคน 4 กิโล แต่ว่ามันไกล เพราะว่าทางมันบ่ดี ทางเต้นๆ ลุ่มๆ ดอนๆ ไปทุกคน อยู่นี่เขาเจ้าก็กวดครบชุดได้ มีทั้งเอ็กซเรย์เนาะ เจาะเลือด กวดเลือด มีครบทุกอย่างที่โรงหมอใหญ่มี ว่าซั่นซะ แต่บ่มีแต่ผ่าตัด อันอยู่หม่องนี้นี่ ฝากท้อง ฝากท้อง เกิดหลอกเกิดลูกก็มีหมดเลย นี่ มันเป็นห้องน้อยๆ ห้องนอนนี่สิมีแต่ห้องเดียวนี่ สามเตียงนี่แหละ สามเตียง แต่บ่ฮู้ว่าทั้งอันน่ะ FC ธิดาลาวแล้วได้ติดตามบ่ เห็นวังกี้นี่เห็นทุกคนไปฮอดวัดละ ติดกับทางใหญ่เลยนี่ ทางเลขที่ 13 ใต้ทุกคน เลขที่ 13 ใต้ ห่างจากใจกลางนครหลวงเวียงจันทน์ก็ 24 หลักเลยนี่ 24 หลัก ทางด้านหลังนี่ก็เป็นโรงเรียนประถม โรงเรียนข้างวัด คืออยู่ไทยนั่นแหละ อยู่ไทยก็คือกันกับลาว หม่องใดมีวัด จะมักมีโรงเรียนอยู่นำกัน นี่โรงเรียนกับวัดอยู่หั่น วังกี้ได้ยินเสียงเด็กน้อยฮ้องโฮอยู่ ก็อีกประมาณ 3 ชั่วโมง เดี๋ยวนี้ก็ประมาณ 1 โมงพุ้นแหละจึงสิหมดนี่ท่านผู้ชม 1 โมงสิหมด แล้วก็คันใส่นี่แล้ว 3 ชั่วโมงแข็งแรงแล้วก็สิพาลาวไปเลาะตลาดพุ้นแหล้วมื้อนี้ ไปเลาะซื้ออันน่ะ ข้าวต้มขนมแล้วมื้อนี้ ใส่ยาเรียบร้อยแล้วก็กินของแซ่บอยู่ตลาดพุ้นแหล้ว ตลาดห่างจากนี่อีก 4 กิโล ทุกคน อันผู้ใดติดตามเบิ่งการเคลื่อนไหวของศิลปินธิดาลาวก็ให้คอมเมนต์มาเด้อ เป็นจั่งใดอยู่ทางฝั่งนั้น คึกคืนบ่ มีการไลฟ์สดบ่ ก็น่ะเบิ่งอีกจักหน่อยหนึ่งก่อน คันว่าอยู่ในห้องนี่บ่มีผู้ใดมา บ่มีคนเจ็บคนอื่นก็สิได้เฮ็ดข่าวธิดาลาวเนาะ อีกตื่มเนาะ แต่ว่าตอนนี้มารายงานเบิ่งเด้อ เพราะปกติคันตอนเช้านี่เจบ่าวลาวอย่างน้อยๆ นี่ก็ลงสามคลิปสี่คลิปพุ้นเด้ มามื้อนี้ลงแต่คลิปเดียว ทุกคนก็น่าจะเข้าใจกันเนาะ ติดภารกิจ พาแม่เฒ่า พาแม่เฒ่ามาโรงพยาบาล ปกติเขาเจ้าว่ามันหยัง เบาหวาน เจ้านะ ถ้าน้ำตาลขึ้นหลาย ให้ลดของหวานเนาะ ให้ลดของหวาน ช่วงหลังๆ นี่ก็หมากมงหมากไม้ของหวานก็กินอยู่นะ ว่ามีแต่มื้อหน้าพากันกวดเลือดแนว เบิ่งแนวอื่นแหน่ เบิ่งพยาธิอื่นครบวงจรหั้นนะ เจ้าบ่เคยกวดอะ เคยกวดแล้ววะ ครบวงจรนะ แต่บ่เป็นหยังหั้นน่ะ มีแต่ว่าความดันนี่ เออ ปีหนึ่งกวดเทื่อหนึ่งเฒ่าละ แต่ว่าข้อยก็บ่เคยกวดจักเทื่อดอก จั่งซี้แหละคนเฒ่าคนแก่เด้อทุกคนเนาะ พ่อแม่แต่ละคนก็คันเฒ่าคันแก่มาก็เป็นออดๆ แอดๆ บางคนก็ยังบ่ทันเฒ่าทันแก่ก็เจ็บออดๆ แอดๆ เฮานี่คือว่าโชคดีแล้ว อายุหลักสามปลายแล้วก็ยังบ่ได้เจ็บบ่ได้เป็น ถือว่าโชคดี บ่ร่ำบ่รวยก็ขอให้สุขภาพแข็งแรงก็แล้วกันนะ เออ แต่ว่าแม่เฒ่านี่ลาว 75 แล้วเด้ 75 แล้วยังย่างได้อยู่เด้ทุกคน ย่างไปย่างมาได้อยู่ แต่ว่ามาตกปีนี้ก็อาการเมื่อยก็หลาย ย่างไปไสมาไสก็เมื่อยไว บ่คือช่วง 2-3 ปีแล้วย่างหั้น เออ มาตกปีนี้ก็ 75 แล้ว ย่างก็จักเมื่อย ก็ติดตามอาการอยู่นี่แหละ อีกประมาณ 3 ชั่วโมง แล้วเขาก็เอายาให้กินอยู่ได้ นอกจากใส่น้ำเกลือ แล้วก็มียา ยามีสามสี่ชนิด หนึ่งในนั้นก็มียานอนหลับ ว่าลาวนอนบ่หลับเด้ ก่อนนอนให้กินใส่เม็ดหนึ่ง แล้วก็มียาอีกสี่ชนิด สามชนิด เช้าสวยแลง ว่าซั่นเด้ มื้อนี้เฮาก็จ่ายไปก็สิประมาณ 300,000 กว่า ถือว่าถูกกว่าอยู่พุ้นแหม อยู่พุ้นไปแต่ละเทื่อ 500,000 เนาะ หมอแพงว่า ไปหมอก็สูงคือ เออ ไปหาน่ะ คลินิกลาวสูงเท่าไหร่ 200,000 300,000 เออ อยู่นี่ก็ 300,000 ปลาย 335,000 ก็ถือว่าบ่แพงเด้ ได้น้ำเกลือหนึ่ง แล้วก็ได้ยาอีกสามหลอดที่มาใส่ปนกัน แล้วก็ได้ยาอีกประมาณสี่แผง แม่นบ่ ยาสี่แผงตื่ม ก็ถือว่าราคานี่โอเค โอเค เออ แล้วกับเจาะเลือด กวดเบิ่งอันน่ะ ธาตุน้ำตาล 50,000 ก็ถืกอยู่ 350,000 6 7 75,000 เกือบ 400,000 เนาะ เกือบ 400,000 ก็ถือว่าโอเคอยู่ โอเค พอรับได้ แต่ขอให้มันดีซะ ก็น่าจะดีหั้นละท่านผู้ชม เออ ติดตามอาการ แต่เขาบ่มียาหยังหลาย มันใส่น้ำมันเนาะ นอนอยู่นี่ เขาจะกดเกิบ เอาเราใส่เกิบมา จัก แล้วเราว่า เข้าไปเลย เข้าไปเลย ว่าซั่น หมอว่าว่า เออ เข้าไปเลย เข้าไปเลย ยาหยัง บ่ฮู้ เขาบ่บอก ไอ้ลำมา ขนมนี่ก็ โจมแล้วลุกนั่งไหม นั่งอ่ะ เออ โจมแล้วก่อนว่า เออ หมอนตามมาเสร็จได้แล้ว ได้แล้ว ใส่ให้อิง อิงนั่งซื่อนะ เออ เขาจะซี นี่ มาแล้วทุกคน นางงาม เออ พอดีฮ้านแฟนเจบ่าวลาวอยู่ทางด้านหน้านี่นะ อยู่ทางด้านหน้านี่ นี่เนาะ เออ อยู่ทางด้านหน้านี่ บ้านนั้น เอามาแม่น ทองปะ น้ำนะ น้ำหยัง เอาน้ำหยัง มันบ่มีอัน มีแต่มุกเนี่ยวะ บ่เอามุกนะ มุกบ่ดีกินน้ ำ ฉันก็กินน้ำลาเนาะ เนี่ย บ่ อันน้ำบ่ใส่มุกนะ เอาน้ำ น้ำหยังก็มา รสกาแฟ กินกาแฟ ไปไป เย็นเนาะ เออ เออ ไปไป บ่ใส่มุกเด้อ เอากาแฟไม่ใส่มุกก่อน เอา โอเค อยากกินหยังล่ะ ฟังมุกซอยบ่ บ่ทันอยากอะ หรือว่าจั่งใด กินเลยยังจะฮะ แล้วถ้าให้หมดนี่อดเอาก่อน 1 โมง 1 โมงก็สิแล้วละ เออ เออ หมดนี่เราก็ซัดบาดเดียว แซ่บแล้ววะ เอา ทุกคน คลิปนี้ฝากไว้ส่ำนี้เด้อ ติดตามอาการต่อไป พ้อกันใหม่ในคลิปหน้ากันแล้วกันนะ